राहुल गांधी एक सीज है, जैसे वो पत्रकार को पूछता है तुम्हारा जाति क्या है। राहुल गांधीर जात विचारक लय देखत तुमुल चर्चा। फाइनेंस मिनिस्टर मुस्कुरा रही है, कमाल की बात है। ये हंसने की चीज नहीं है मैडम, ये हंसने की बात नहीं है, ये जाति जनगणना है। বিতর্কত ভাগ লৈ রাহুল গান্ধীক কটাক্ষ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। রাহুল গান্ধী আপনা জাতি কা নাম নেহি বলনা চাতে, আগর খুদ আপনা জাতি কা নাম নেহি বতাতে হে তো জাতি জনগণনা কেসে হোগা। দুদিনিয়া ঝাড়খণ্ড ভ্রমণৰ সময়তে রাহুল গান্ধীক কটাক্ষ কৰি পুনৰ এবাৰ চৰ্চিত হৈ পৰিছে হিমন্ত বিশ্ব শর্মা। আগতে রাহুল গান্ধীয়ে সাংবাদিকক খুঁটিছিল আপোনাৰ জাতি কি বুলি, কিন্তু রাহুল গান্ধীক জাতি কি বুলি সুধিলে অসুবিধা পাবলৈ কি আছে এইবুলি রাহুল গান্ধীক সমালোচনা কৰি হিমন্ত বিশ্বই কলে লোকপিয়লৰ সময়তো রাহুল গান্ধীক জাতি কি বুলি সুধিব। রাহুল গান্ধীয়ে কি তেতিয়া নকব নেকি তেওঁৰ জাতি কি, জাতি কি নকলে কেনেকৈ পিয়ল সম্ভৱ হ'ব। রাহুল গান্ধী এক সিজ হে, জেসে ও পত্রকারকো পুছতা হে তোমাৰা জাতি কিয়া হে। जब लोगों ने उनका जाति पूछा, बोले भाई हमारा जाति क्यों पूछते हैं? अरे बिना जाति पूछ के जातीय जनगणना होगा क्या? अगर मैं आपका जाति नहीं पूछूं तो जनगणना कैसे होगा? तो ये एक चीज है, मतलब एक मेटल है। ये क्या बोलते हैं, क्या करते हैं, बहुत ही एक दिक्कत वाला व्यक्ति है। উল্লেখযোগ্য, দেশৰ প্ৰথম তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ কন্যা ইন্দিৰা নেহৰুৰ বিবাহ হৈছিল ফিৰোজ খানৰ সৈতে। সেই সূত্ৰে ৰাহুল গান্ধীৰ জাতি বিচাৰ প্ৰসংগ শেহতীয়াকৈ চৰ্চিত হৈ পৰিছে। দৰাচলতে এই বিবাদৰ সূচনা হৈছিল মঙলবাৰৰ সদনৰ মজিয়াৰ পৰা। মঙলবাৰে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে গান্ধী পৰিয়ালক অপমান কৰাৰ অভিযোগ তুলি সৰব হৈ পৰিছিল বিৰোধী দলপতি ৰাহুল গান্ধী। প্ৰথম প্ৰধানমন্ত্ৰীজী কো ধৃতৰাষ্ট্ৰ মেনে নহি কহা, ইনকে আপনে হি সাংসদ নে আপনে গ্ৰেট ইণ্ডিয়ান নোভেল মে কহা হে। অনুৰাগ ঠাকুৰজী নে মুঝে ইনসাল্ট কিয়া হে, মগৰ মে অনুৰাগ ঠাকুৰজী সে কোই মাফি নহি চাহতা হুঁ, মুঝে কোই মাফি কি জৰুৰত নহি হে। মে लड़ाई लड़ रहा हूँ, जितनी आपको गाली देनी है मैं आपसे कभी माफी नहीं मांगूंगा, मुझे आपकी माफी नहीं चाहिए। राहुल गांधी जी, मंत्री अनुराग ठाकुरे राहुल गांधी लो इंगित दी कोई जी होकलर निजर कुनो जात बिसार नाई, हे होकले जाति पियलर प्रश्न तुले। यार पिसते मंत्री अनुराग ठाकुरर विरुद्ध जाति बिसारर नामत अपमान करा बुली अभिजोग आनेसिल राहुल गांधी। কৈছিল জাতি কি সুধাটো এক প্ৰকাৰৰ অপৰাধ। এই প্ৰসংগৰ ক্ষয় ধৰিয়েই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধীক উভতি ধৰে। কি পিয়লৰ সময়ত জাতি কি সুধিলেও নিমাত থাকিব নেকি ৰাহুল গান্ধী? আৰে বিনা জাতি পুছকে জাতীয় জনগণনা হ'গা কিয়া? বলতে মই জাতি জনগণনা কৰোৱা কে ৰহুঙ্গা, লেকিন আপনা জাতি কা নাম নেহি বলুঙ্গা, তো কেছে জাতি কা জনগণনা হ'গা বুলি। ৰাহুল গান্ধীজী কো তো আপনা জাতি বতানা হি পৰেগা আগৰ জাতীয় জনগণনা হ'গা তো। ইফালে রাহুল গান্ধীর উদাত্ত চিন্তা উদ্রেককারী প্রশ্ন তল পেলাবলৈকে এতিয়া রাহুল গান্ধীর বিরুদ্ধে শাসকীয় পক্ষ বিভিন্ন ষড়যন্ত্রত লিপ্ত হওয়া বলে মন্তব্য করে বিরোধী উপদলপতি গৌরব গগৈয়ে। আপনি বলবুতে পে না গন্না কি বাত করতা হে, মানে নাম কিসি কা নি লিয়া থা। উনকা জো ভাষণ থা বহুত দমদার আর বহুত প্রভাবশালী, ইয়ে কেন্দ্র সরকার अब उनके आवाज को दबाने की कोशिश करने की एक साजिश रच रही है, उनके हर साजिश से मुकाबला करने के लिए कांग्रेस पार्टी तैयार है। मच्छी की आंख दिख रही थी। न्यूज डेस्क रिपोर्ट, न्यूज 18, असम नॉर्थ ईस्ट। गाली मुझ पर गाली दी है, मुझे बोलता है मेरा जाति का नाम क्यों पूछा, अरे बिना जाति पूछ के जनगणना कैसे होगा।